তোর বাপে তোরে বিয়া দিলাইবো, আর আমি কিতা বইয়া বইয়া ছয় পিঠা খাইতাম? ধর, একটা গ্যাস্ট্রিকর ট্যাবলেট লইয়া যা। দেখি, এত কিতা অইছে? না, মনে কয় জুতা জুতাই। বেশি লাগছে নি তোমার? ও, অন্য কিতা অইছে? না, ও তো দাগ বাইর অইছে, নুরু, তাইতে উষ্টাইয়া। ও সোনা রে। ধ্যার! এঙ্গা বেকায়দার বেকায়দা কুনানোর। দাঁড়াও, ই ব্যাগো কিতা? ব্যাগো আম, চাইরটা আম লইছিলাম। আম? আম তো ইলা লড়ে চড়ে না ব্যাগো। লড়ে, লড়ে, লড়ে। মনে করো ফুকরা আম তো নানি, ভিতরে ফুক থাকে নানি, হউ লড়ে চড়ে। তুমি ছিলে না যখন, চোখে ছিল না স্বপন। হ্যাঁ? ও দেখউক্কা, ও দেখউক্কা, আলো দেখউক্কা। আব্বা! আব্বা আইজ থাকি তুমি আমার আব্বা। তুমি আমার সালামর যোগ্য, আমার সালাম লও। না, আমার লাগে না। আমার সালাম লও। আচ্ছা আব্বা, তুমারে একটা কথা জিকাই। জিকা। বহুত দিন ধরি আমি জিকাইতাম, জিকাইতাম করিয়া কথাটা ইয়ে অয় না। অউ যে মনো করো, রান্দিয়া থইলেউ, হ্যাঁ, মাছর মাথাটা তুমি খাইলাও। হ্যাঁ। আমি তো হুনছি মায় মুরব্বিয়ে কইছইন, মাছর মাথা মনো করো বুড়া মানষে খাইলে, ইতা বুলে মরি যায় নাকি, মানে হায়াত কমি যায়। ও, অখান সচ নায় নি? হ্যাঁ। আচ্ছা। অতে মনো কর, অউ মাছর মাথা আমি খাই যে, আমি যাতে তাড়াতাড়ি মরি যাই। অখন তোর কুনতা কওয়ার আছে নি কও? না কই, ইতা মরি যাওয়ার কথা না, তুমি অনো কি মাত মাতো না, কথা অইলো যে হুরুতা মুরুতা খাইলে মনো করো মাছর মাথাটা জ্ঞান শক্তি বাড়ে। ও। তুই খাইলে জ্ঞান বাড়ে, আর বুড়া মানষে খাইলে মরি যায়, নায় নি? মুরব্বির কথা, আমি কইরাম না, ইতা মুরব্বি অকলে মাতইন, আমি হুনি আর কি। ইতা মারফতর ফেস তুমি বুঝতায় না। ই বয়স তুমার অইছে না, মারফতর ফেস তুমি বুঝতে বউত বাকি আছে, ইতা ফেস তুমি বুঝতায় না। মানষে কয় না নি যে বুড়ার বয়স যখন 60 অয়, তখন উল্টিয়া ইগু আই অয় 7-ও, 65 অইলে অই যায়গি 15, 70-ও গেলেগি যায়গি 18, 20-ও। বুঝরায় তো, 18 বছর হুরুতাইন্তর কি অবস্থা অয়? আল্লায় তোর এক মাথা দিছইন না রে বাবা। তুমার বয়স? এটা হেড, হেড। এই হেডগু লইয়া বালিশো মাথা দিয়া ঘুমাস না অমনে ঘুমাস? ঘুমাইলে কিতা আমি কইতে পারি না, কেমনে ঘুমাই? ওটা কথা কইলে। আচ্ছা আব্বা, হ্যাঁ। অউ তুমার বিয়ার সময় তুমার অউ বয়স কত অইতো পারে? ও, ধর। বুঝছি, তুমি কইতে পারতায় না। হ্যাঁ? কইতে পারতায় না, কইতে পারবায়, ঠিক আছে। আনুমানিক আমি আন্দাজে কইরাম, মনো করো 18, 19। না, না। একটু কম অইতো পারে। আচ্ছা, তো আমি আইডিয়া আমার একবারে মারাত্মক আইডিয়া আমার। 18, 19 করতাম, এতে বুঝা গেছে যে তুমার বয়সে তুমি আমার কতটুক সিনিয়র অইবায়, 15, 16 বছর। আর তুমি যে বাটে কইরায়, ই বাটে যদি কও, তাইলে 8, 9 বছর। তে আর তুমার আমার মাঝে কিতা ব্যবধান রইলো? 8, 9 বছর ব্যবধান তুমি আমার। গেলে নি আমার চকুর সামনে থাকি? কিতা কইলাম তো, ভালা কথা কইলাম তো। হরলে নি? ও এক কথা কইলো, খালি হরলে নি আর চোখ রাঙাইলে। মুরগর মারিয়ানু একবারে জ্ঞান অর্জন করাইলিমু। ধ্যার! এঙ্গা বেকায়দার বেকায়দা কুনানোর। বাপর লগে না মাতইন নি বে। সমাজো আমি মুখ দেখাইতাম পারলাম না। দেখরায়। আর ফুয়াইন পাইছে না চাই, তাইর লাগি ফুয়াইন ধইয়া খাইলিছইন গাঁওত। মানিক, ও অখন অখান চুরি করে, মানষর খাটর, মুরুগ চুরি, ছাগল চুরি, অতা, অতা, অতা যেগিয়ে চুরি করে, ওগুলো করতে তাই সম্পর্ক। আর আইজ আমি মুখ দেখাইতাম পারি নি মানষর গেছে। ইস, ইস। একবার তুরা তো শরম লজ্জা থাকতো আজি। বলে, "তে বাপর মান সম্মান থাকবো নি?" ছি, ছি, ছি। ইজাত ফুয়াইন যদি আমরার অইতা যদি, তে আমরা গলাত ফাঁস লাগিয়া মরলাম নে। আর কইতা যে আরো দুগু তার লগে চলইন। মানষে কইন বলে, "চুরে চুরে আলী আর এক চুরে বিয়া করইন আর চুরর আলী।" তার লগে আরো দুই ষান্ডা থাকইন যে, ইতাও আরো বড় চুর। আমার এইন আর জাগা পাইছইন না তাইন সম্পর্ক করার। তাইন সম্পর্ক করছইন চুরর লগে। আইজ আমি মুখ দেখাইতাম পারলাম না, দোকান দেখানো গিয়া বইতাম পারি না, বেইজ্জত অরাম। হায় রে। ও আব্বা, তুমি না বুঝিয়া আন্তাজি মাতিও না। না, আমি বুঝি না, তুমি বুঝো। তুমি আমার আগে দুনিয়াত আইছো নু। মানিকের নামে অযথা গ্রামের মানষে বদনাম দেয়। মানিক চুর নায়। না, মানিক চুর নায়, মানিক সাউত। খবরদার কইলাম অউ, আর কুনুদিন মানিকর মাত আমার বাড়িত হুনি না জানু। ইয়া, দেখরায়নি, দেখরায়নি ফুরির বিটকি মারা। তাইন চুরর বউ অইতা, আমি চুরর হউর অইরাম না। কিতা অইলো? অখন তো আম গাছর মাঝে উঠিয়া বই দিছে, না কিতা লিচু গাছ? আর কইছলাম নারিকল গাছো, নারিকল উঠিয়া পারিয়া দিতে, তখন তো আর পারস না। তখন উঠতে পারস না, পিছলা খাইয়া পড়ি যাস 14 বার। এই, আমার কথা বুঝ, তোরে কইনি গাছো উঠার লাগি? না। তোরে কইনি, তোরে তো আর কই না গাছো উঠার লাগি। গাছো যদি উঠে আমার তো নাই উঠে, তো নাই উঠে গাছো। তোরে তো কই না, তুই তো একটা বলদ। আমি আবার বলদ কিতা? তুই বলদ না নি? তুই আস্তা দিনে এক মোবাইল এটা লইয়া কানর মাঝে ইয়ো লইয়া, পাইপ লাগাইয়া খালি গোটার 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 গান হুনস। বালা কইলাম না বলদ, ইয়ো বাদ কইলাম, কুনু খবর নাই। কিছু কইছস নি? কুনানো মাতলাম অত সময় আমি, কার লগে মাতলাম? ও বন্ধু, কথায় আছে না নি, চুরর মাগর বড় গলা। ঠিক, ঠিক, চুরর মাগর বড় গলা, চুর তো, তুই চুর, চুর। আরে বাবা, আমি একলা চুর নায়, চুর তুমরা দুগু আছো। চুর, চুর কইস না রে, চুর কইস না। আচ্ছা যাউক, অখন কথা বুঝ। এ রে, আইজ যাই একটা কিচ্ছু করিলাই। ইটা একটা করিলাই কিচ্ছু। ওই। এরে, তুমরা অখন যাও, মানিক ভাইর সাথে আমার থুড়া মাত আছে। কেনে, কেনে যাইতাম গি? তুমার এমন পার্সোনাল কিতা মাত? আমরা নিজর মানুষ, আমরা তিনোজন একখানো যাই। আমার বন্ধু মানুষ, না, তা আমার সামনে মাতো। বন্ধু ইতা পরে, অখন তার লগে আমার মাত আছে, তুমরা অখন যাইতায় নি চাও? পারতাম নায়। এরে, ও তারে বিদায় করবায়, না আমি যাইতাম গি? এই না, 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 তুমি যাইও না। বন্ধু, কইছিলাম ইতা না, বাদ দে ইতা। এক কাম কর, তুমরাও বও, আমি যাই গিয়া। ভাই। ও ভাই, আও। কওছাইন, বিয়া কবে করতায়? না, সারাদিন খালি ছেচরামি করবায়। ই ছেচরামি কিতা? আমি ছেচরামি কিওর ছেচরামি? আচ্ছা, ছেচরামির কিতা পাইলা? কও, আমি কি ছেচরামিটা করতাম? চুর চুরটামি কইরা কিতা লাভটা অয় আমারে কওছাইন? তুমি, আমি তুমারে একটা কথা কইলাম, তুমি চাইও চুর চুর কইবায়। চুর খুব খারাপ জিনিস, খুব খারাপ জিনিস। চুররে চুর কইতাম না, তে বালা মানুষ কইতাম নি? চুরি কিতা এমন চুরি করলাম, কুন চুরিটা করলাম গাঁওর মাঝে, যে অউ চুরিটা করলাম আর অউ চুরি খাইয়া আমি ধরা খাইলাম? কিতা চুরি করছি? কিতা কিতা চুরি করছো, সবতা আমার কানো আছে। এমন কুন হালা আছে গাঁওর মাঝে ইয়া যে তুমারে এই রিপোর্টটা দেয়? নিশ্চয়ই গু তালকুর, আর নাইলে বেইমান অইবো, আর নাইলে কাইজ্জা লাগার। হে হয়তো তুমারে ভালাবাসে, এই ভালাবাসার কারণে হে আমারে মাইর দিয়া তুমারে সৃষ্টি করের, তুমারে ফাইতো করিয়া। আর নাইলে এমন কুন হালা কইলাম তো, কইলাম তো হালা, এমন কুন হালা আছে? এরে, এক মাতর মাঝে আরেক মাত তুলিও না। আস্তা গ্রামর মানষে কয়, তুমরা কিতা কিতা করো না করো। আচ্ছা, গ্রামর মানষে তারার মুখে দিয়া কইলায়, এলে তুমি কইতায় নি? ইখান তুমি হজম করিলে কিতা অয়? বউত হজম করছি, আর হজম করতাম পাররাম না। হে, আমি এমনে কই না, মুখ দুষে মার গলে আর গামছা বাইয়া ফেন করে, ইতা মুরব্বি অকলর কথা, আমার নায়। বউত আগর মুরব্বি অকলে কই আইছইন। ইতা বেটিন্তর খাইছলত নানি, অউ অতাউ। কুনু হজম শক্তি নাই, ধৈর্য নাই। একজনে এখান কইলে নানি ধৈর্য ধরতাম না, ধৈর্য ধরতাম নায়। ফের, ফের, ফের করি মাতিলাম। অউ যে তুমি আমারে অন্তরো আঘাত দিয়া অউ যে কথাগুলা কইলায়, হে, আমি হার্ডও পাইছি আর কি, হার্ডও পাইছি ইটা। আমার হার্ডও লাগছে। কি আমার আডুলি রে, ইলা কথাবার্তা যুদি মানষে আমরারে কইতো, তে আমরা হার্ট অ্যাটাক কইরা মরলাম। অখনো সময় আছে, ভালা অই যাও, ভালা অইতে আর পয়সা লাগে না। আর ভালা যুদি না অইতায় পারো, তে আর আমার আশা কইরো না। আমারে পাইতে অইলে ভালা অইয়া চলো। তুমি ছিলে না যখন, চোখে ছিল না স্বপন, ভালোবাসা ছিল অজানা। এখন তুমি হয়েছো আমার, ভালোবাসা হয়েছে জানা। এভাবে বলো না। কি ভাব দেখো, ভাবের আর শেষ নাই। খাতিমায় কুত্তার লাখান খালি গে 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 কররায়। অখনো সময় আছে, যেখান কইছি অখান কান দি শুনিয়া রাখিও। একটা গান রইলাম, দুঃখর গান। ও এর লাগি অখন খাতি মাইয়া কুত্তা কইতাম। কি আমার শিল্পী রে। ও কইলাম অস্থায়ী চুরি বন্ধ, চুরি শেষ, চুরি কাট। দন্ত্য ন একার না, তুমারে পাওয়ার লাগি আমি জান দিলাইমু, চুরি বন্ধ। ও কইলাম, চুরি আইজ থাকি ডাইরেক্ট বাদ। অখন আমার বন্ধুগুন বইত আছে, তারার লগে একটু জরুরি সময় দিই, তুমি যাও। কথাটা মনো রাখো। জাপানা, জাপানা, জাপানা। দাঁড়াও, ই ব্যাগো কিতা? ব্যাগো আম, চাইরটা আম লইছিলাম। আম? আম তো ইলা লড়ে চড়ে না ব্যাগো। লড়ে, লড়ে, লড়ে। তে গাছ পাক না আম? ইতাও মনো করো ফুকরা আম তো নানি, ভিতরে ফুক থাকে নানি, ও লড়ে চড়ে। লড়ে, লড়ে, আমে লড়ে। দেখিছেন ব্যাগো কিতা? না, আমারে ব্যাগ দেখানি লাগবো। আম এগুন দেখানি লাগবো। ব্যাগো লড়াচড়া করে কিতা? আম ফুকরা আম আর কি, ফুকরা আম দেখিলে। ইয়াল্লা, ইগু দেখি আম। আনছি। আনছো? কই থাকি? ও তুমার মামির ঘর থাকি, উকার তুলতো না। হ্যাঁ? ও নু কইলা আম আনছো, আমার মামির আঁশ চুরি কইরা তুমরা লই আইছো নি? ও, তে কিতা কইতাম তখন তুমারে, অখন তুমি ও যে আটার লাগান ধরি থাকছো, ও, ইচ্ছা ফুসাইলে নি তাই আরো। আরে, চুরের মার বড় গলা, আরো চাই দুধ কলা। হাঞ্জা অইতে না অইতে চুরি করি লিলায়। অখনো তো আঞ্জা বালা করি মিলাইছে না। ইগু কাইলকু আনছিলাম। ইগু মনে অয় মরি গেছে গিয়া। না, ও মরছে মনে অয়, ও অখন মরছে মনে অয়। ইয়া আল্লাহ, আমার মামির আঁশগুতা তুমরা মারি ফালাই দিলায়। আর শেষ পর্যন্ত আমার মামির আঁশটা আনলায়। আমি যাই কিতা আমরা? চুরি করতে করতে শেষ পর্যন্ত আমার বাড়ি, আমার মামির কি আঁশ চুরি করি নিছো? আরে, আমরা ভুলে ভুলে হামাইছি গি, আমরা কি কে মামি আর কে চাচি, আমরা কুনু চিনাচিনি, আমরা হামাইছি গিয়া। কইছি আমি। আইও, আইও, ডাকের। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়ো, কিতা বেটি, মেঘের ভিতরে তুমি কিতা ভাই? বও, বও। মানিক ভাই কই চাচা? মানিক ঘরো আছে। ও মানিক ভাই, মানিক ভাই, ও মানিক, মানিক, ও ভাই, আর যাই, ও দেখাই আর ঘুরি আইছে। চামেলি, চামেলি। কিতা অইছে বেটি? কিতা অইছে না চাচা? অখান কউক্কা। আমি তারে না করছি যে চুরা চুটুমি করতা না। এর বাদেও চুরি করইন। কিতা অইছে? বাড়ির মাঝে অত চিল্লাচিল্লি কিতা? ও আল্লাহ রে, তুমি বুঝি অখন কুন্তা জানো না? বাজা মাত উল্টাইয়া খাইতে পারো না, নানি? আরে হুনো, যে কুনু মানষরে না বুঝিয়া না জানিয়া চুর কইও না। ইটা চুরি নায়, ইটা চুরি নায়, ইটা চুরি কয় না মানষে। এই, এ ফুড়িয়ে যেখান কইছে, অখান হাছা না মিছা, অখান আগে কও। তুমি যুদি ইতা করো, আমার আব্বায় যে সম্বন্ধ আনছইন, ও বেটার আত ধরিয়া ঢেং ঢেং করি যাইমু গিয়া, তুমার চউখর সামনে দিয়া। এই, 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 আবার কিতা করছস তুই? কুকরামি করিও না, কুকরামি করা ঠিক নায়। জামাইর লগে মানষে মনে অয় বেয়াদ্দবর লাখান মাতে না। কি আমার জামাই রে? বিয়া অইছে না, শাদি অইছে না, তাইন আমার জামাই। ইতা পারে না, কবিরা গুনা অয়। ধুর! এই, ফুড়িগুলোর লগে ইলা ঠেংনা ঠেংনা মাত মাতস কিতার লাগি রে? এই, এই, উঠ, উঠ, আর নইলে, উঠ, যা, ভাগ। দেখো, ফুড়িগুতা আইছে আমার বাড়ি। আর ফুড়িগুতার লগে খারাপ ব্যবহার করে। ও বেটি মাই, উঠো। ইয়ো, তুমি মনে কুন্তা নিও না। আমার ফুয়াগু যেমন তেমন অউক, বুঝছো নি? তার অন্তরটা কিন্তু খুব পরিষ্কার। হ্যাঁ, আমার সোনাউল্লার ফুয়া বলিয়া কথা, কথা বুঝছো নি? তুমি রাগ গুসা কুন্তা করিও না গো মাই। আমি তুমার বাপর গেছে যাইমু, গিয়া তুমরার বিয়াটা যাতে খুব তাড়াতাড়ি দিতাম পারি, বুঝছো নি? অউ ব্যবস্থা করমু। যাও, যাও গো মাই, যাও গিয়া। আচ্ছা, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও চামেলি। ও চামেলি। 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 এ কি গো বে, কুত্তার লাখান ঘেউ ঘেউ কররায়? এই, তুমরার সমস্যা কিতা তিনোজনের? আমার বাড়িত সকালবেলা আইয়া ঘেউ ঘেউ লাগাইছো কিতার লাগি? ইজ্জত দিয়া মাতো, আমরা তো বিনা দরকারে তুমার বাড়িত আইছি না, না কিতা কও? ঠিক, আমরা বিনা দরকারে আইছি না, দরকারে আইছি তোর বাড়িত। মেহমান, মেহমান হিসাবে তো মানষে মানষরে একটা ইজ্জত দেয় না নি। এই গরু, বলদ, এই সমস্ত কওয়ার কুনু মানে আছে নি? না, না। আচ্ছা, কছাইন, মানে আপনে কইন চাই যে সকালে যে আপনে গিয়া আমার বাড়িখানো বিচার দিলা, হ্যাঁ, বিচার যে দিলা আপনে, কিতা এমন আহামরি আমি অন্যায় করিলাইছি, আপনে বিচারটা দিলা? এই বিচারটা আপনে না দিয়া আমারে তো ডাকিয়া আপনে পার্সোনাল ভাবে কইতা পারতা। কি আমার সম্মানী আলা অকল রে, তুমরারে যুদি সম্মান দেই, তে আমার গাঁর কুত্তা অকলতে রে কিতা করতা? তোর সমস্যা অইলো কিতা? তুমার সমস্যা কিতা? সমস্যা নাই, দেখ, কারে কুনানো নিয়া মিলার, তার বাড়িত আইছি দেখিয়া পাওয়ার দেখার। কুনানো নিয়া কারে মিলার। আমরার একটা ওয়েট আছে না নি, ওজন আছে না নি? আছে, আছে। হ্যাঁ? আছে। এমন কুনু গাঁওত এমন কুনু বেটা আছে নি আমরারে দুস্ত? হ্যাঁ? অউ যে আমরারে মিলাইলো, আচ্ছা মিলারে বইন, অসুবিধা নাই, তুই মিলাইলা আমরারে, কিন্তু কথাটা তুই কিন্তু রং করছস, কথাটা রং করছস, বিরাট রং করছস তুই। আমরা চুর অইলেও আমরার একটা ইজ্জত আছে। ইজ্জত আছে। চুর কে কইছে বে? হাছা কথা, মুখে দি অটোমেটিকলি আয়। চুর যেন তুমরা চুরই। এই, তুমরার কিতা লাজ লজ্জা শরম নাই নি বে? আস্তা গ্রামের মানষে জানইন, তুমরা যেন বাটপার, তুমরা যেন চুর, তুমরা যেন বদমাইশ। ইজ্জত, ইজ্জতিরে ইজ্জত দিছে। আইসলাম বাড়ি। ও ভাই, হুনো, বকর সকর না করিয়া আসল কথা হুনো। আমার কিন্তু বিয়ার মাত চলে। হ্যাঁ? বুঝছো নি? বিয়ার মাত চলে? কে কে মাতে? কে মাতেরটা কে? কেনে? ও বাড়ির শিবনে মাতে। শিবনে মাতে? ওই, ওই। শিবনে চিনে না মানে কি জিনিস? তারে এমনে ধরমু আর ফেরত্তি ছিড়ি লইমু। কথাটা মনো থাকে জানো? চলো, চলো। আচ্ছা, থাক মনে মনে, বাটপারও করবো না আমি। পস্তাইবে গো বইন, পস্তাইবে আমরা। মানে যাওয়া যাইতো না এই রাস্তায়। কই যাইতা? আরে আমরা যাইমু দুলাল মিয়ার বাড়িত, দুলাল মিয়ার বাড়িত। ওই যে দুলাল মিয়া আছে না, হের বাড়িত যাইমু। ও তো এনে যাওয়া যাইতো না, কিতা লাগি যায়? আরে কিতা লাগিয়া? ওর বড় ভাই, আমার ভাইগনা। আচ্ছা, আচ্ছা। মানে, বিয়ার ব্যাপারে একটা কথা কইছি আর কি। আচ্ছা। পছন্দ হইছে, পাত্রী পছন্দ হইছে। পছন্দ হয়ে গেছে গিয়া। পছন্দ হয়ে গেছে গিয়া। দেখবে ওটা মোবাইল করে না আছে নি কোনো? আতিয়ার রাখি, বড় আতিয়ার। কিতা ভাই, আমি তো বুঝতেছি না আপনার কথা। না, ও বার্নিশ, বার্নিশ। বার্নিশ মানে রাস্তা? রাস্তা বার্নিশ। ও আচ্ছা। বার্নিশ, রাস্তা বার্নিশ। আচ্ছা ভাই, ঘটনা কি? আমি তো কিছু বুঝতেছি না। আরে ভাই, এই, এটা কোন ধরনের ব্যবহার? এই, এই, আমার ভাইগনা, এই, এই, পকেটে হাত দিও না। এই, তোর ভাই, আমার ভাইগনা, আরে। তোর ভাই। আরে, ছোট মানুষ। ছোট মানুষ কিতা? এই, ধরো ভাই। তোর ভাই, তোর ভাই। মামু, আমি নাই, তুমি থাকো। আরে, প্যান্ট খুলি। আরে, কি প্যান্ট খুলেন মিয়া আপনি? এই ইজ্জতে হাত দিয়েন না ভাই। আরে না। ঠিক আছে। ফাটাই দিমু একবারে, একবারে গট্টারি মার, মার বট্টারি উঠবার, ঠাস করে। আচ্ছা, আমার অপরাধটা কি ভাই? অপরাধ তুই ভালোবাসো তো বেটিরে। কিতার লাগি? কি রে ভালোবাসি? আমার ভাইগনা, ভাইগনা বউ, ভাইগনা বউ। ও ভাইগনার বউ, আর তুমি ভালোবাসা এক কথা। তুমি তো দেখাত আইছো, দেখাত আইছো। কি আশ্চর্য ভাই, তোমরা কি মাথা নষ্ট হইছে না কিতা? আমাদের বন্ধু উনাকে ভালোবাসে। ভালোবাসে, উনাকে ভালোবাসে। না, উনাকে না, আমাকে ভালোবাসে। বাসক, আমার কোনো আপত্তি নাই। তাহলে আমারে আটকাইছেন কিতার লাগি? আটকাইছি, তুমি যাইতে না। তোমার অপরাধ তুমি দেখাত আইছো। ওরে বাবা রে, শালার করে শালার আমার মোবাইলটাও নিয়ে গেছে গা। আচ্ছা, দে, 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 কোনো রকম। হ্যালো। কে আপনে? হ্যাঁ, এখন তো চিনতেন না, গাঁওর পোলাপান আমার পিছে লাগাইছেন, এখন কন আমি কে না? বুঝতাম পারছি সব খেলা আপনার। কিতা অইছে তোমার? আমি তো বুঝলাম না তুমি কে। বিয়াই হই, বিয়াই। আপনার মাইয়া বিয়া হইলে আমি বিয়াই মো, বিয়াই। হ্যাঁ? এই মানিক না কি জানি নাম একটা পোলা আছে না, ওই যে কালো করে, কালো করিয়া, আরো সাথে আছে দুইটা। আমার রাস্তায় আজকে যে বেয়াদবি করছে ভাই, আমার মানি ব্যাগ, টেকা, মোবাইল সব নিয়া গেছে গা। ভাই, আমার জামা খুলে নিয়া গেছে গা, আমি এখন ল্যাংটা বলতে গেলে। ফ্যানও খুলতে চাইছিল, আমি কোনো রকম ফ্যানটা ধরে রাখছি ভাই। ইতা কিতা কও বেটা? আচ্ছা, তুমি দিলে বাড়িত আও। আচ্ছা, আমি দেখরাম। আমি যাইতেছি, মোড়ে দেখা হইব। আচ্ছা। চামেলি, ও চামেলি, এ কই গেলে বেটি? দেখরায়। মানিকর এত বড় সাহস অইছে, আমার বাড়ি আমার মেহমান আইতো, আর মানিকে এই করে মারধর করলো। ও আব্বা, তুমি কিতা কইরায়? আমি তো বুঝরাম না। এ বেটি, তুই তারে সাহস দিছস, নাইলে তো এইটা করার কথা নায়। আমার বাড়িত যে আজকে মেহমান আরা তোরে দেখাত, ইতার মোবাইল টোবাইল কাড়িয়া রাখি লইছে, কাপড় চোপড় খুলি লইছে, ফেক সেক দি ভরাই ফেলাইছে। আইজ মানিকর এক দাঁড় করিয়া ছাড়মু আমি। ও আব্বা, তুমি ঠান্ডা হও, মানিকের লগে যা বুঝার আমি বুঝমু। তারে নাকো খোয়ার যদি না দেওয়াই, আমার নামও চামেলি নায়। আচ্ছা, ইনো মাতিয়া লাভ নাই, যাও, গিয়া অখন করিয়া দেখাও। যাইরাম। এই, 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 আমার পয়সা, আমার পয়সা, আমার পয়সা। এই, তুই আবার কিতা করছস? তোর বাপে তোরে বিয়া দিলে এবার আমি কিতা বইয়া বইয়া ছয় পিঠা খাইতাম নি? তোর বাপে যদি তোরে বিয়া দিতো চায়, তুই অইলে তোর বাপরে কইস, এ বেটার লগে আমারে বোনাস দিলাইতে। ইতার লাগি ওটারে তুমি মারতায় নি, ওটার ফিয়ান্ট খুলিয়া রাখি দিছো, ই কামখান কিন্তু তুমি ঠিক করছো নি। কিতা অইছে গো মাই, কও চাই। চাচা, মানিকে পারে নি, আমারে দেখার লাগি দুইজন মানুষ আইছে, তারারে ফটো পাইয়া মানিকে তারার কাপড় চোপড়, মিষ্টি মাছটা সবটা খাইয়া লুটপাট কইরা তারারে বিদায় কইরা দিছে। ইটা তো কম মারছি, জানে তো মারছি না। এই, হুন, তুই সোনাউল্লার ফুয়া, তুই পরর ফুয়াইন্তর গাত আত দিতে কিতার লাগি রে? এই, কিতার লাগি? আচ্ছা, কও চাই না, তুমি হুনিও আমার কথা কান। আমি তারে বালা পাই, আমি তারে বিয়া করমু। সব কথা আমরার শেষ। তে ইনো আউট বেটা আইয়া দেখতো কেনে? তোমরা যখন একে অন্যে বালা পাও, নায় নি? তে কথা অইলো গিয়া, এই ওই যে আরেক বেটা আইছে, ইখানো তুমি রাজি অও কেনে? অখানটা বুঝাইয়া কও চাই আমারে। চামেলি, মনো কর আমি তোর গেছে এই অন্যায় করি উঠাইছি বালা। আর ইটা কথা যেমন তুই যেটা কইছস আমি রাখতাম পারছি না, ইটা আমার অন্যায় অইছে, বিরাট অন্যায়, অন্যায় অইছে। অখন মনো কর তুই ইটা মাফ বালা, ইটা মাফ, ইটা মাফ দিয়া তুই আমারে আরেকটা সুযোগ দে। আচ্ছা, তুমি ছেচরামি ছাড়ো, ছাড়িয়া বালা অও, চুরি ছাড়িয়া বালা অও, অইয়া আমার কাছে আইও। বহুত দিন অই গেছে, ঝাল কিচ্ছু খাইছি না। ওই, তাইলে কাঁচামরিচ কতটা আনিলাই যাইয়া? ধুর, ধুর। গন্ডমূর্খ যে গন্ডমূর্খ। এই, এক কাম কর, ছাগল এটা কাম করলি। বন্ধু, কতগুর ছাগল দিন থাকে না নি? ছাগল এটা কাম করলি। খালা খাইবায়, খাইবায়। যদি ধরতে পারে, বাঁশ ঢুকাই দিব। এই, এই বলদর বলদ। বলদর বলদ খালি কিতা একটা কানর মাঝে লাগাইয়া আর এখান কইলে আর ওখান খালি বদলামি করস। গাইলাম নি। গাইলাম না, মায়া করতাম তোমারে, গাইলাম তুমি। কইছি ছাগল এটা খাইলতাম, ইটা তোমার মাল খাইতাম নি? তো মাইনষে তো ধরবো যেন। খাইবার আগে ধরিলার, খাইলেই নে বাদে ধরলে পরে বুঝা যাইব নি। এই, আমরা ডিরগাত ছাগল আছে, আমরা আনতাম, জবো করতাম, জঙ্গলো হামাইয়া জবো করিলিমু, বস, এরপরে খাইলিমু শেষ। এনো ইয়ো কিতা? চলো। ভাই। চলো। ও ভাই। এই, গই, গই, গই। বেশি না, ছোট। তা ছোট তো আমরা মানুষ তিনটে হেজাম আইছে নি এটো, ছোট বালা। আয়। আয় আমরা লোক আয়। ইলা কিতা করতায়? মশলা? মশলার ব্যবস্থা করমু নে। এক কাম করো, আমি আছি ওগুলো ইয়া বওয়া তোমার। তোমরা মশলার ব্যবস্থা করো। বাবা অকল, তোমরা যেটা ভালা লাগে করো, আমি পারতাম না, আমার জানো পানি নাই। তোর কিচ্ছু করা লাগতো না, তুই আমার লগে আয়। একটা ছাগল দরকার আছিল, দেখছো নি? ছাগল তোমার নিবা, ওবায় দেখলাম তিন, ওবায় দেখলাম তিন বেটা লইয়া যাইরা। কোন বায় বে? কোন বায়? ওবায়, ওবায়। ও, ওবায় গেছে। তোমার ছাগল, ও। ওই, ওই। আচ্ছা, আমি গিয়া দেখি আই, কিতা চলে। ও তো বেটা, কোন ছাগল? ও। ও আচ্ছা। ও আচ্ছা। ও আচ্ছা। ও। ছাগল হই গেল। ও, আনছি, আনছি। কান্দি আনছো? কান্দি আনলা বা? আনছি, ও তো ডিগাত আনছি। এ, সামিলি! ও, সামিলি! এ, সামিলি বা! সামিলি! সামিলি! ও, সামিলি! এই, কিতা বে? কিতা সমস্যা তোমার? আরে, হুনি যাও। দিবা কোথায় যাও? উঠাইয়া কই দিল ভাই? বেড়া লাগি গেছে। বেড়া লাগছে? ঘটনা ঘটি গেছে। কিতা ঘটনা ঘটছে? আর কিতা ঘটনা ঘটাইয়া আইছো? তোমরা কিতা চুরি টুরি ধরা খাইছো না কিতা? সে তো কেনে। মেইন ঘটনা কিতা জানো নি? তোমার মানিকে ও মদরিছর বাড়ির ছাগল চুরি করাত গিয়া ধরা খাইছে। হ্যাঁ? মারিয়া আইছে, তোমারে খবর লইয়া দিতাম। ঘটনা সত্যি নি? সত্যি না তে কিতা? যে পিটা দিছে না নি, মানিক ভাইরে আধা শেষ করি দিছে। আমরা ওই এক কথা আছে। এরে, অখন কুনানো? অখন মনে হয় তারে মারি দিয়া, তার বাড়িত নিয়া থুই আইছে। হ্যাঁ? তার বাড়িত নিয়া থুই আইছে মনে হয়। এ, কি মারছে? যাও। তুই আমি বাড়িত যাইরাম। যাও। আমরা ধরা খাইনি, আমরা ধরা খাই না। এ ধরা খাই কি? গুলাম বাচ্চা, গুলাম বাচ্চা, আমার মান সম্মান হকলটা ধুলিস্যাৎ করতো। এই, ছাগল একটা কিতা আমি খাওয়াইতাম পারতাম নায় নি কিনিয়া? হ্যাঁ? ইগু কিতার লাগি চুরি করাত গেছলে? আর দেখো চাই, ভিতরে কি জাত মাইর মারছে। একেবারে নাক গাল হকলটা ফুলাইয়া। আল্লায় জানে, আতর আড্ডি গুড্ডি নি ফাটাইলিছইন, আমি কুনটা তো বুঝি আর না। ও, মনে হয় ফাটি গেছে গিয়া, আমিও বুঝলাম না। বুঝলে না, তে কিতা করবে? ও এক্সরে মেশিনো না হামাইয়া, আটটা এক্সরে করাইতে অইবো। বুঝছস নি? হ্যাঁ? হ্যাঁ? কিতা গো মাই, তুমি আইছো নি? ও, দেখাত আইলাম। ও, দেখাত আইছো, ভালা করছো। দেখো, আমার উয়া ভিতরে কিলা মারিয়া একেবারে। তে তুমি আইছো যখন ভালা অইছে। বও, আমি একটু আই গো। আমি একটু আই। তুমি বও, তুমি বও, বও। ও মাই গো, আমারও মাথা ঘুরার গো। বও, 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 বও। একটু খেয়াল করিও রে গো, হ্যাঁ? একটু খেয়াল করিও। দেখি, আতো কিতা অইছে? ধরিও না, মনে হয় জুতা ছুটাই। বেশি লাগছে নি তোমার? ও, অনো কিতা অইছে? অনো তো দাগ বাইলিছে, নুরু, নুরু, তাইতে উষ্টাইয়া। ও সোনা রে। আন্টি গুটি ভাঙছে না নি তোমার? ভাঙি গেছে মনে হয়, লড়ে না, লড়ে না, তো উরু, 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 তাইতে আমরা নাকে মুখে আমরা, মাই গো! ও ভালা অইছে, উচিত শিক্ষা অইছে। অখনো সময় আছে, ভালা অও, ভালা অইতে পয়সা লাগে না। অন্তরর মাঝে আগুন জ্বলে, এর মাঝে বুঝি আরো দাউ দাউ করি জ্বালাই যায়। জ্বালাও। আম্মা গেছইন গিয়া বার থাকিয়া, বাড়ি একলা, আব্বাও গেছইন গিয়া। তুমিও যাইতায় কি নি? যাইতাম না তে কিতা করতাম? তোমারে যেন কই, বুলে তো চুরি চুট্টামি ছাড়ো, তুমি তো ছাড়ো না। ছাড়ি দিছলাম তো, খাইবার লাগি নিছলাম একটা। ও গিয়া না, উঠাইন্তর মাঝে নি, অত সেট, ই উষ্টানটা উষ্টাইছে, আমি আস্তা ধরি আক্রমণ করি দিছে আমার উপরে দিয়া, আমি কইতে পারি না। তোমার মরা তুমি মরো, আমি যাইরাম গিয়া। এরে, যাইও না, বাড়ি একলা নু। এরে, চাইরটা ভাত আনিয়া দিও আমারে, আর নাইলে আধা খাইয়া রাইত মরতাম অইবো। বুঝছো নি? চাইরটা ভাত আনিয়া দিও তুমি। গেল। হালো গিয়া দেখলায় নি? অবুঝর লাখান ফালাইয়া থুইয়া গেল গিয়া একটা অবুঝ বাইচ্চারে। একটা অবুঝ বাইচ্চারে অভাবে ফালাইয়া যায় নি মানষে? তাপে, তাপে না নি? না, মুখ হকলতা বন্ধ অই গেছে গিয়া আমি। মুখেদি মাত বারয় না। এক সপ্তাহ, চিন্তা করতায় নি, একটা সপ্তাহ, এক সপ্তাহ। ও ভাই গো! না, উরুতা দেখলে ডর করে, ডর করে। এক সপ্তাহ তাপে উঠছি তো নানি, আর উরুতাইন্তর পিটায়, পিটায় মাথা মগজ হকলতা নষ্ট অই গেছে রে বা ভাই। বিষ বেদনা করে না? বিষ বেদনা করে নি মানে পুরা বিষ বেদনা। তাইনর খাইছলতে পিটা খাইছে। ছাগল লইয়া অনো ঘুমাইবার কথা কইছলাম নি? আরে বাতাস লাগছে বে, কি গরমটা দের, বাতাস দের, ও বাতাসর মাঝে কেমনে জানি ঘুম লাগি গেছে গিয়া। ইতা উরুতাইন্তে রে ভাই, ই পিটাটা দিছে। হুন। না, বুঝা যায় না, আসলে কিতা? না, এই যে তুই ছাগল চুরি করছস, তোর অনো ঘুমানির দরকার আছিল নি? যাই হোক, তোরে বাইচ্চিন্তে পাইছইন, হুরুতাইন্তে খাইছইন, ইটা মনে অইলো তোর একটা বোনাস। এখন মেইন কথাটা হুন, চামেলির যে বিয়া ঠিক অইছে, ইখান জানোস নি? হ্যাঁ? চামেলির বিয়া ঠিক অই গেছে তো। ইতারে তো দুনিয়া দিলাম। কিতা দুনিয়া দিলে? দুনিয়া দিলাম, যেতা আইছলা, ইতারে তো দুনিয়া দিছি, পারিরে দুনিয়া দিলাম। ইতা ফিস ছাড়ে না। ইতা ফিস ছাড়ে না, আবার আইছে। আবার আইছে, অখন দেখ কিতা করতে। ফুরি দেখিয়া পাগল অই গেছে কি? টন্নাত্তি মারমু খোগার মাঝে আর উল্টাইয়া হকলতা ফালাইমু। ইতা কুবায় বিয়া করতো, কুবায় বিয়া করতো। এক দুনায় অইছে না যখন তার বাপ সুদ্ধা দুনমু গিয়া, চিনে নি? তে তখন জিকার করবার অখান কর। এরে, ফাউলামি বাদ দেও। দিয়া বেটার বাড়িত গেছে তুমার বাপ। তুমিও যাও, যাইয়া পাও আতো ধরো। দেখো কামু মনি। আব্বা তো গেছইন বালা কথা, রাজি যুদি না অয়, তাইলে বাগাইয়া লইয়া যাইমু গিয়া। বাগাইয়া নিতে কি? বাগাইয়া নিতে কি? গিয়া কই রাখতে? কেনে বাড়িত? হুন, বাটুয়ার লাখান চক্কর দিয়া লাভ নাই, বাটুয়ার লাখান নিয়া কার বাড়িত নিয়া রাখবে? এক কাম কর, অখনো সময় আছে, গিয়া বেটার পাও পড়। বেটার পাও পড়। তে বেটা অখন কিচ্ছু করবো নে। বন্ধু, হাছা কথা কইছস। অখন তো হউর বাড়ি যাইতাম, ই বেশে তো যাওয়া যাইতো নায়। তুমরা পথো উবাইবা, ফেন্টা ফিন্দিলিমু খালি। উবাইমু না আমরা? ও, ফেন্টা ফিন্দিলিমু, ফেন্টা ফিন্দে পারবো, তো লেট করা যাইতো নায় আর। না, না। আব্বা কিবা গেছইন গিয়া? ও, ফরমান আলী ভাই। ফরমান আলী ভাই। বাবা আলী ভাই। ওই ভাই। হুনো বা ফরমান আলী, রাগ গুসা দেখাইও না। তুমার ফুড়িয়ে আমার হুয়ারে বালা পায়, আমার হুয়ায়ও কিন্তু তুমার ফুড়িরে বালা পায়। দুইওটায় মিলিয়া যুদি কুনু অঘটন ঘটে, তে কিন্তু আমি তুমারে ছাড়তাম নায়। কথাটা মনো রাখিও। তা আমি কিতা করতাম? আমি কিতা করতাম? তুমি কিতা করতায়? আমার কথার লগে সুর মিলাও, মিলাইয়া। তে ডাকো, ডাকো, তুমি কাজি ডাকো। আমি অউ শেষ বিদায়, আর তাইলে আমার বাড়িত আইয়া ফেরা মারতা না। অউ দিলাইতাম একবারে। আলহামদুলিল্লাহ। হ্যাঁ? অউ দেখউক্কা, অউ দেখউক্কা, আলো দেখউক্কা। আব্বা! আব্বা, ইটা কি? তুমি আমার আব্বা। তুমি আমার সালামর যোগ্য, আমার সালাম লও। না, আমার লাগে না। আমার সালাম লও। সালাম করে ভাই, সালাম লও। দামান তো, দামান। সালাম লও। চামেলি! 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 আমি আইছি, চামেলি। তুমি আর কুনু চিন্তা করিও না, আমি আইছি। আব্বা! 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 বন্ধু বান্ধব, তুমরা সব বও, আমরার কিছু দরকার আছে, আমরা ঘরর ভিতরে গেলাম। কিতা? উবা, উবা, উবা। ধর, একটা গ্যাস্ট্রিকর ট্যাবলেট লইয়া যা। এমন চটকনা মারমু যে সময় দিতাম, অখন গ্যাস্ট্রিকর ট্যাবলেট খাওয়ার সময় নি মিয়া। কলিজা কালা করি লাইছে। সুনাউল্লার হুয়া বলিয়া কথা। তুমরা যাও, আমি পরে আইরাম, যাও। আর কিতা, থাকিয়া কিতা করতাম? চল, চল। বুঝলো না। বড় বা ফরমান আলী। ও মানিক। ও চামেলি।